అత్యాధునిక సదుపాయాలతో విమానాశ్రయాన్ని తలపించే స్థాయిలో సికింద్రాబాద్ రైల్వే స్టేషన్ను ఆధునీకరిస్తున్నారు. సుమారు 750 కోట్ల అంచనా వ్యయంతో ప్రారంభమైన పనులు ఇప్పటికే 60% పైగా పూర్తయ్యాయి. రైలు ప్రయాణాల్లో సదుపాయాలను అందించడమే కాకుండా ప్రయాణికులు విలువైన సమయాన్ని సద్వినియోగం చేసుకునేందుకు వీలుగా పలు సౌకర్యాలు కల్పిస్తున్నారు. ఇందులో భాగంగానే డిజిటల్ లాంజ్లు, కోవర్కింగ్ స్పేస్లను ఏర్పాటు చేయనున్నారు. ఈ సదుపాయం సాఫ్ట్వేర్ ఉద్యోగులు, వ్యాపారవేత్తలు, విద్యార్థులకు ఎంతో మేలు చేయనుంది. ప్రయాణానికి ఇంకా సమయం ఉన్నప్పుడు ఈ లాంజ్లు, కోవర్కింగ్ స్పేస్లను తమ అవసరాలకు అనుగుణంగా వాడేసుకోవచ్చు.